어쨌든 네. 그래서 이 생활병은 우리가 상상하는 것보다 훨씬 더 심각한 문제를 내포하고 있다. 계속 우리가 몰랐던 것도 많이 앞으로도 나올 거예요. 암과의 상관성은 되게 많거든요. 그러니까 뉴스에서 암 발병률이 5.4배 증가한다고 하거든요. 무호흡증 환자가. 그럼 뭐 5.4배. 예. 근데 그거는 사실 뭐 연구를 어떻게 하냐에 따라서 뭐 그 수치야 뭐 달라지는데 어쨌든 정상적인 것보다 암 발병률이 높다. 결국은 암은 그 면역계잖아요. 이 면역 세포가 충분히 활동을 해야 되는데 면역 세포 자체가 산소 부족으로 비글비글 하는 거죠. 체온도 낮아지고 에너지를 제대로 못 만드니까. 그래서 그런 부분들이 이치적으로 생각해 보면 정말 병이 들 수밖에 없겠구나. 그리고 그게 한두 번이 아니고 계속 매일매일 누적이 되어서 이 데미지로 나타나기 때문에 어떤 사람은 이 건강이라고 하는 항아리가 큰 사람이 있고 작은 사람이 있잖아요. 이제 거기에 그 내가 그걸 평생 이겨낼 수 있다면 그냥 코를 골아도 80, 90까지도 건강에 사는 거고 내가 건강체가 좀 약하다면 30, 40만, 20만 돼도 망가지는 거고 그 강도에 따라서 달라집니다. 그리고 이 웃기는 거는 무호흡이 매일 밤 지속이 되기 때문에 심장이 못 쉬고 계속 운동을 하잖아요. 그래서 심장이 비대합니다. 심장 비대와 수명은 반비례한다는 건 이미 알려진 사실 있잖아요. 그 심장 비대해진 만큼 혀가 커집니다. 그건 악순환이에요. 혀가 기도를 다 막는데 내가 이 수면 무호흡증 때문에 호흡 장애 때문에 심장에 무리가 가서 심장이 부었는데 그 심장이 오히려 혀를 더 붓게 만들어서 기도를 더 막아버리는. 그리고 피곤하니까 운동도 안 하고 힘드니까 뭘 많이 먹고 그러면 살이 막 팍팍 찌고 정말 악순환의 고리를 끊지 않으면. 근데 왜 혀가 커져요? 심장이 커지면. 혀가 붓는다는 표현을 쓰죠. 붓는다. 근데 왜? 그거는 모르겠어요. 그 한의에서는 항상 혀를 보고 심장을 진단하거든요. 혀의 색깔, 크기 뭐 이런 상태를 보고. 근데 할 때 말할 때는 혀가 크면 심장이 이제 문제를 진단을 하더라고요. 혀를 보고 심장 상태를 진단할 수 있고. 항상 혀를 보고 요즘은 그 혈관 그게 검게 변하든지 아니면 성향게 자기 검은데 동맥경화. 근데 그 검정 거는 그거는 정맥이고 그 파랗게 보이는 건 정맥이고 빨갛게 보이는 거는 동맥이잖아요. 근데 동맥은 잘 안 보이지. 겉으로 드러나는 거는 정맥이. 이게 다 정맥이잖아. 동맥은 저 속에 들어있잖아. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹